กู้ภัยมันน่ะตายแดดไปเลย เอ้า แดดแฮงบ่ น้ำก๊อกได้แต่ว่าสายบางหนึ่งนี่คือว่าน้ำก๊อกเพ ได้แล้ว ได้แล้ว ตัวชิดมันแปลงให้ได้เนาะ ไอ้เกมมื้อนี้ไปไสซะ กินเหล้าของมาถาม ฮะ อยู่เพื่อนกินเหล้าแล้วนะ อิหยังเกาะ เราอยู่หน้าเรานะวะ โอ้ เอ้า เจ้าอยู่เฮือนบ่เจ้าน่ะ กำลังย่างเข้ามาบ้าน นอนนาบ่นั่นน่ะ โอ้ นอนนาเลี้ยงไก่เลี้ยงกาสิ สายมันตัดพี่น้องเมื่อกี้เนาะ ฮอดเฮือนแล้วบ่ ยังอยู่มันเป็น ครับ ทักทายสบายดีและสวัสดี FC เด้อ พ่อแม่พี่น้อง หมู่เพื่อนเบิดทุกคนทุกท่าน บ่ว่าสิเป็นฝั่งไทยฝั่งลาวเนาะ หรืออยู่ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่อง YouTube ตู้คำปันสุขเด้อ พี่น้องเอ้ยเนาะ มื้อนี้พี่น้องเอ้ยเนาะ ก็เป็นมื้อวันจันทร์พี่น้องเอ้ย วันที่ 30 ของเดือนมีนาคมเนาะ ก็จะเดือนเมษาแล้วพี่น้องเอ้ยเนาะ ก็เป็นเดือนสงกรานต์พี่น้องเอ้ย ก็ขอให้ FC พ่อแม่พี่น้อง หรือหมู่เพื่อนเล่นสงกรานต์ด้วยความระมัดระวังและอยู่ในกฎเกณฑ์ของการเล่นสงกรานต์พี่น้องเอ้ยเนาะ ปีนี้ตู้คำคือบ่ได้ไปเล่นสงกรานต์ทางใดพี่น้องเอ้ยเนาะ เนื่องจากว่า พี่น้องเอ้ย เงินคำกำแก้วมันบ่เพียงพอเนาะ มันหมุนนำบ่ทัน ก็เลยบ่ได้ไปทางใดเนาะ ก็อาจจะได้แต่ทำงานหาเงินต่อไปพี่น้องเอ้ยเนาะ สำหรับตู้คำ นี่แหละพี่น้องเอ้ยเนาะ ความลำบากยากจนทำให้บ่ได้มีโอกาสหรือว่าเจอสิ่งดีๆ คือหมู่เพื่อนผู้ที่เพิ่นพร้อมสมบูรณ์แบบเนาะพี่น้องเนาะ ก็ดีใจเนาะ ดีใจ ดีใจ ดีใจนำที่ว่าเฮายังมีเพื่อนที่มีฐานะดี และมีเพื่อนที่มีเพียบพร้อม และเฮาก็ได้มีกำลังใจและมีแฮงผลักดัน และเอาแบบอย่างเพื่อนมาเป็นแฮงผลักดันสู้เนาะพี่น้องเนาะ ก็เป็นข้อดีอีกข้อหนึ่งพี่น้องเอ้ยเนาะ เอา แต่มามื้อนี้พี่น้องเอ้ย ประเด็นของตู้คำก็บ่มีหยังหลายเด้อพี่น้องเอ้ยเนาะ มื้อนี้เนาะ ตู้คำก็มีเรื่องราวนำมาเสนอและมาฝาก FC ทุกคนมื้อนี้เนาะ ก็เกี่ยวกับอีหยังเนาะพี่น้องเนาะ ก็เรื่องราวน้องมะนาวคือเก่าพี่น้องเอ้ยเนาะ เห็นเพิ่นโทรมา ตู้คำบ่ได้รับพี่น้องเอ้ยเนาะ อยากฮู้ว่าเพิ่นโทรมามีจุดประสงค์หยังบ่ หรือว่ามีเวียกหยังบ่เนาะ เพราะว่าบ่เคยเห็นเพิ่นโทรมาหั้นนะพี่น้องเอ้ยเนาะ เอา ก็ก่อนเฮาจะโทรกลับหาน้องมะนาวหรือว่าจั่งใดเนาะ ตู้คำก็อยากฝากบอก FC ทุกคนที่เคยสนับสนุนหรือว่าที่เคยซื้อสบู่ซอยตู้คำเนาะ ตู้คำก็บ่ได้ค่อยลงคลิป แต่ตู้คำก็สบู่ที่ส่งให้ทุกคนน่ะ ตู้คำยังขายปกติ ยังส่งคือเก่าเด้อพี่น้องเด้อเนาะ ตู้คำขายส่งปกติคือเก่าเนาะ เพียงแต่ว่าตู้คำบ่ได้ถ่ายลง บ่ได้อัปเดตลงช่อง YouTube เนาะ แต่ว่าตู้คำเอาลงทาง TikTok เนาะ หรือว่าทางช่องทางอื่นเนาะ ที่มี FC ติดตามเนาะ แต่ตู้คำก็ส่งตลอดเนาะ เฉพาะ FC ที่อยู่ในบริเวณแถวๆนี้เนาะ ตู้คำก็ส่งตลอดเด้อพี่น้องเด้อ สำหรับสบู่เนาะ เพราะว่าบางคนใช้แล้วก็ดีนะพี่น้อง บางคนใช้แล้วก็ดี เพิ่นว่าฝ้านี่ก็ลดค่อยจางไปเนาะ บ่แม่นว่าที่ใช้ปุ๊บแล้วสิหายดีปั๊บเลย มันก็บ่แม่นนะพี่น้องเนาะ มันบ่คือเฮาฉีดอิหยังเขาเอิ้น ไปฉีดหน้า หรือว่าฉีดซิลิโคน หรือฉีดหยังก็แล้วแต่เนาะ ฉีดโบท็อกซ์บ่หยัง อันนั้นมันก็ มันสิเห็นไว เพราะว่าเฮาฉีดเข้าเด้พี่น้องเอ้ยเนาะ เพียงแต่ว่าตัวนี้มันต้องใช้ระยะหน่อยหนึ่งเนาะ หลายคนก็ใช้แล้วก็ดีเห็นผลเพิ่นว่าเนาะ ทางต่างจังหวัดหรือว่าทางชนบทของทางลาวเฮาก็ได้ใช้เข้ากับน้ำบาดาลเพิ่นว่าน้อง พี่น้องเอ้ย แม่ตู้คำนี่ก็ใช้คือกัน ใช้ตลอด แม่ตู้คำนี่ก็ใช้ถืก ลาวว่าใช้กับน้ำบาดาลหรือน้ำก๊อก น้ำหยุ่งแบบคือน้าน้องมะนาวน่ะ ใช้ได้ดีเพิ่นว่าเนาะ เข้ากันพี่น้องเอ้ยเนาะ สำหรับสบู่ของตู้คำเด้อพี่น้องเนาะ เป็นสบู่ขมิ้นเนาะพี่น้องเนาะ ขมิ้นสมุนไพรนะพี่น้องนะ บ่มีสารเคมี มีแต่สมุนไพรล้วนๆเลยพี่น้องเอ้ยเนาะ ผู้ใดที่ยังบ่เคยใช้เนาะ หรือว่ายังบ่เคยเห็นกะแนะนำเนาะ เอาไปลองใช้เบิ่งได้พี่น้อง นั่นแหละเนาะพี่น้องเอ้ย ตู้คำก็อยากให้ทุกคนเนาะ ที่ยังบ่เคยใช้เนาะ หรือว่าอยากลองใช้เนาะ กะเอาไปลองได้เนาะ ลองเบิ่งก้อนสองก้อนยังบ่เห็นผลมาว่ากันเนาะพี่น้อง เพราะว่าผิวหนังของแต่ละคนเนี่ย ผิวหนังของคนเนี่ย มันจะบ่คือกัน มันจะบ่คือกันได๋ บางทีภูมิต้านทานของผิวแต่ละคนเนี่ย มันจะออกไปหลายรูปแบบเนาะ บางคนใช้ก็บ่ถืก บางคนใช้ก็ถืก ก็บ่ว่ากันเนาะพี่น้องเนาะ เพียงแต่ว่าเปิดใจลองเอาไปใช้เบิ่งเด้อพี่น้องเอ้ยเนาะ เอา เสียงบ่ชัดเจนจั่งใดก็กราบขอโทษขออภัยนำหลายๆ บ่ได้เอาไมค์มามื้อนี้พี่น้องเอ้ยเนาะ เดี๋ยวตู้คำจะโทรกลับไปหาน้องมะนาวเนาะ ว่าเป็นจั่งใดพี่น้องเอ้ยเนาะ นี่เด้พี่น้อง เพิ่นโทรมา นี่พี่น้อง หนึ่งสายบ่ได้รับเนาะ เป็นเพจน้องมะนาว เป็นเพจผัวเพิ่นเนาะ ที่เฮาคุยกัน สะใภ้นะ เจ้ามาแล้วบ่ สะใภ้นะ โอ้ พี่น้องเพิ่นส่งเสียงมา เจ้ามาแล้วบ่ สะใภ้นะ น้องมะนาว ว่างอยู่ อ่ะ ว่างอยู่เนาะ เฮาก็จะโทรเล่นกับเพิ่นเลยพี่น้องเอ้ย ฮัลโหล สบายดี สบายดี โอ้ ว่าน้องมะนาวมีหยังเด้ โทรมาหา โทรดิซื่อ เออ คิดฮอดตู้คำบ่ สมอยอีกอย่างก็บ่ได้โทร โทรเนาะ สมอยอยู่ติ เนาะพี่น้อง น้องมะนาวเฮ็ดหยังปัจจุบันนี่ ปลูกผักปลูกหญ้าเลี้ยงไก่แค่นั้น โอ้ มีสิทธิ์อีกปีก็ธรรมดา ปลูกผักปลูกหญ้าบ่ ปลูกขายบ่เดี๋ยวนี้นะ ปลูกผักมันตายแดดไปแล้ว เอ้า แดดแฮงบ่ น้ำก๊อกได้แต่ว่าสายบางหนึ่งนี่คือว่าน้ำก๊อกเพ ได้แล้ว ได้แล้ว ตัวซิดมันแปลงให้ได้เนาะ ไอ้เกมมื้อนี้ไปไสซะ กินเหล้าเขามาถาม ฮะ อยู่เพื่อนกินเหล้าแล้วนะ อิหยังเกาะ เราอยู่หน้าเรานะวะ โอ้ เอ้า เจ้าอยู่เฮือนบ่เจ้าน่ะ กำลังย่างเข้ามาบ้าน นอนนาบ่นั่นน่ะ โอ้ นอนนาเลี้ยงไก่เลี้ยงกาสิ สายมันตัดพี่น้องเมื่อกี้เนาะ ฮอดเฮือนแล้วบ่ ยังอยู่ ไปมาเอาเพชรน้ำสาหร่าให้อัน ให้แม่เบี้ยง โอ้ เฟซหยังอะน่ะ เฟซบุ๊กนี่บ่ เพชรสาหนูหน้าบ้านพี่ โอ้ เออ เออ ปีนี้ลองเขยใหม่บ่ ปีนี้ลองเขยใหม่เฮ็ดนาบ่ บ่หลุดบ่ บ่หลุดบ่อ้าย น้องนาได้ยินบ่นี่ ฮะ ปีนี้ลองเขยใหม่เฮ็ดนาเลยบ่ ปีนี้บ่ได้ลงมาบ่ 400-500 ก็บ่ได้เนาะ เราไปลงไปดูเนี่ย แล้วเขากินแล้วเกี่ยวเขา แล้วเกี่ยวข้าวติ ได้อยู่ดีมีแฮงเบิดทุกคนอยู่ติ คือใจเต็มอยู่แม่นบ่ กะอยู่ดีมีแฮงอยู่ เออ ตู้คำก็บ่ได้โทรมาหลิ้นนำเนาะ มีแต่เฮ็ดเวียกเฮ็ดงานพี่น้องเอ้ย น้องมะนาวก็เลยโทรมาหลิ้นนำ คือเงียบแท้ติ ไอ ไปฮอด ฮะ มาถ่ายรูปบัดนี้ ไปฮอด เออ โอเค โอเค ไปฮอดเฮือนแล้วเหรอบ่ เออ โอเค โอเค ซั่นน่ะ อยู่ดีมีแฮง ไปสิเมือวันที่ 10 โอเค พี่น้องเอ้ยเนาะ เพิ่นโทรมา เพิ่นว่าโทรมาหลิ้นนำตู้คำเนาะ เห็นตู้คำเงียบ เพิ่นว่า ตู้คำก็เงียบนี่ดีช่วงนี้เนาะ เพราะว่าอยู่ในช่วงหาเงินพี่น้องเอ้ยเนาะ หาเงินสร้างครอบครัว หรือว่าหาเงินทำความฝันเนาะ ให้ตัวเองที่ฝันไว้สำเร็จเนาะพี่น้องเนาะ โอ้ เนาะ เพิ่นคุยโทรศัพท์พี่น้องเอ้ยเนาะ กะน้องมะนาวเนาะ กะเพิ่นโทรมาหลิ้นนำ และตู้คำบ่ได้รับ บ่ติด ตู้คำได้โทรกลับเนาะ เมื่อกี้ก็สายหลุดไป โทรสองเทื่อ เพิ่นกะคือว่าไปเวียกเนาะ ไปเวียกให้แม่เวียง เพิ่นว่าพี่น้องเอ้ยเนาะ ไปเวียกให้แม่เวียง เพิ่นอยากได้เฟซไผจักคนนี่แหละที่น้องมะนาวเว้าเมื่อกี้เนาะ เพิ่นก็ได้ไปฮอดแล้ว เพิ่นก็แค่นี้ก่อน เพิ่นก็จะได้โทรหาแม่เวียงบ่ว่าได้เนาะพี่น้องเนาะ เอา เฮาก็ประมาณนี้พี่น้องเอ้ยเนาะ เรื่องราวที่ตู้คำนำมาเสนอมื้อนี้ก็มานั่งคุยนั่งลมนั่งหลิ้นกันเนาะ แล้วก็ฝากสบู่ตู้คำแหน่เด้อเนาะพี่น้อง ฝากสบู่ตู้คำแหน่ แล้วก็ฝากติดตามเนาะ ฝากกดไลค์กดแชร์ กดซับสไครบ์ให้แหน่ ทุกเมื่อที่ตู้คำลงคลิปก็กดไลค์ให้แหน่พี่น้องเอ้ยเนาะ สำหรับน้องมะนาวก็ อ๋อ ปีนี้ก็ลองเขยใหม่คือเก่าเพิ่นว่าเนาะ จะเขยใหม่เฮ็ดนา มีแต่ว่าลุ้นแล้วก็ภาวนาให้น้องมะนาวได้รถไถนาเนาะพี่น้องเนาะ อย่างน้อยบ่ได้เบิดชุดก็ได้ชุดลงตมซะพี่น้องเอ้ยเนาะ ได้ชุดลงตม พอได้ไถไฮ่ไถนา ค่อยเป็นค่อยไปเนาะ เพิ่นก็ว่าอยู่เฮ็ดเวียกอยู่บ้านก็ปลูกผักปลูกหญ้าเนาะ ก็ตายแดดหมดแล้วเพิ่นว่า เออ แม่นนะพี่น้องเอ้ยเนาะ แดดนี่ก็ฮ้อนฮ้อน แดดนี่ช่วงนี้ก็ฮ้อนแฮงอีหลี เพราะว่ามันก็เข้าฤดูแบบว่าหน้าฮ้อนเนาะ สงกรานต์ บางปีสงกรานต์นี่ก็ฝนตก บางเทื่อก็หนาว บางเทื่อก็ฮ้อนแฮงอีหลีพี่น้องเอ้ยเนาะ แต่ว่าปีนี้เนาะ สงกรานต์ปีนี้ตู้คำบ่ได้กลับบ้านเด้อพี่น้องเอ้ยเนาะ บ่ได้กลับไปเล่นนำหมู่นำเพื่อนเนาะ แต่ก็คิดฮอดคิดถึงคือเก่าเนาะพี่น้อง ฝากถึงตู้สี ปีนี้ตู้คำบ่ได้เมือเล่นสงกรานต์นำเด้อตู้สีเอ้ยเนาะ ตู้คำหมุนเงินนำบ่ทัน ว่าหยังหรอกพี่น้องเอ้ยเนาะ อีกอย่างตู้คำก็เพิ่งไปต่อพาสปอร์ต เพิ่งไปต่อพาสปอร์ตมา เพิ่งต่อมาแล้วมันยังหลายพี่น้องเอ้ยเนาะ เฮาก็บ่อยากถิ่ม บ่แม่นว่าถิ่มดอก ถ้าเฮาเมือแล้วมันก็บ่เป็นหยังดอก แต่ว่าเฮาไปต่อมาเนี่ย เฮาอยู่ได้อีกตั้งเดือนหนึ่งเนาะ มันก็เลยเสียดายเนาะ ก็อยากอยู่หาเงินต่ออีกจักหน่อยหนึ่งพี่น้องเอ้ยเนาะ เรื่องดินเรื่องกินนี่มันบ่สายดอกเนาะพี่น้องเอ้ยเนาะ ขอเพียงแต่ว่าเฮามีเงินมีคำ เมือก็หมู่ฝูงเพื่อนฝูงก็เห็นเฮามีก็ดีใจนำ ก็อยากซุกยู้ อยากผลักดัน อยากซัพพอร์ต เพราะว่าเฮามีพี่น้องเอ้ยเนาะ ถ้าเฮาบ่มี มันหมู่เพื่อนก็อยากซัพพอร์ตอยู่ แต่ก็ซัพพอร์ต มันก็ซัพพอร์ตบ่ถึง เพราะว่าเฮาบ่มีต้นทุนอีหยังเลยเนาะ เฮาก็ต้องคิดว่าถ้าหมู่สิซัพพอร์ตเฮาเนี่ยก็คือต้องซัพพอร์ตหลายเนาะ เพราะว่าเฮามันบ่มีแนวที่จะว่าดึงไปได้นะเนาะพี่น้อง ตู้คำก็เข้าใจเนาะ หมู่เพื่อนนี่ก็มีหลายพี่น้องที่อยากซัพพอร์ต อยากซอยเนาะ อยากให้ได้อยู่บ้านอยู่เมือง อยู่กับพ่อกับแม่เนาะ แต่ตู้คำก็ว่าบ่เป็นหยัง ตู้คำขอไปหาทุนหรือว่าหาเงินได้จักก้อนเนาะ แต่ว่าหมู่จะซัพพอร์ตกะ หมู่สิซอยกะ สิดึงไปกะ พอได้ออกบ่หลายหั้นนะพี่น้องเอ้ยเนาะ ตู้คำก็คิดแนวนี้ หมู่เพื่อนก็เลยเอาตามใจที่คิดเลยเพิ่นว่าเนาะ เพราะว่าถ้าสิไปคัดค้านหรือว่าอยากให้เฮาอยู่นี่ ในเมื่อใจเฮายังบ่อยากอยู่ มันกะสิลำบากเนาะพี่น้องเนาะ ปลูกเฮือน สร้างเฮือนต้องตามใจผู้สิขึ้นอยู่เนาะ ผูกเปลแขนอู่ก็ต้องตามใจผู้นอนเนาะพี่น้องเนาะ มันต้องแนวนั้นได้พี่น้องเอ้ยเนาะ เอา สำหรับคลิปนี้เนาะ ตู้คำกะฝากไว้ส่ำนี้เนาะ ขอขอบคุณขอบคุณ FC หลายๆ เด้อเนาะ ที่เข้ามาเบิ่งมาชม กดไลค์ กดแชร์ กดติดตาม และกดซับสไครบ์ให้เนาะพี่น้องเนาะ ขอบคุณขอบคุณหลายๆ เนาะ เรื่องราวนี้ก็บ่มีหยังพี่น้องเนาะ มีแต่ว่าฝากสบู่ของตู้คำเด้อเนาะ สบู่ขมิ้นเนาะพี่น้องเนาะ สบู่ขมิ้นสมุนไพร ใช้ดี ใช้ดับกลิ่นได้ดีเนาะ และกะผื่นคันนี่ขึ้นนี่สิเซาสิหายเลยเนาะพี่น้องเนาะ กะประมาณนั้นแหละ ถ้าผู้ใดอยากลองใช้กะลองสั่งนำตู้คำได้เนาะพี่น้องเนาะ เดี๋ยวตู้คำจะลงขึ้นที่อยู่ให้เนาะพี่น้องเนาะ สำหรับเรื่องราวน้องมะนาวนี่กะ โอ้ ถือว่าโอเคเนาะพี่น้องเนาะ ถึงจะมีเรื่องแบบว่าผิดใจกันแน่กับพ่อแม่กับครอบครัวก็เป็นเรื่องธรรมดาเนาะ ถ้วยกับบ่วงก็มีต้องแต่ง มีชนกันบ้างเป็นธรรมดาเนาะ กองแกงกองกังก็เป็นเรื่องปกติ ลิ้นกับฟันบางครั้งก็ยังกระทบกระทั่งกัน แต่ก็บ่เคยที่จะห่างกันเลยเนาะ เอา โอเค พี่น้องเอ้ย ท้ายนี้ สุดนี้ คลิปนี้ก็จะประมาณนี้เนาะ ขอขอบคุณขอบคุณหลายๆ เด้อ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้ กดติดตาม สำหรับคลิปนี้ ตู้คำก็สิได้ขอตัวอำลาพาจากพ่อแม่พี่น้องไปเนาะ ก็คือสิได้กล่าวคำว่าสำบายดีและสวัสดีครับ